これからの時間は聖書朗読の時間になります。今日与えられた本文はルカによる福音書15章20節から24節の箇所になります。ルカによる福音書15章20節から24節の箇所を私と皆さんとで一節ずつ購読いたします。そして彼はそこを立ち、父親のもとに行った。ところがまだ遠く離れていたのに、父親は息子を見つけて哀れに思い、走り寄って首を抱き、接吻した。息子は言った。お父さん、私は天に対しても、またお父さんに対しても罪を犯しました。もう息子と呼ばれる資格はありません。しかし父親はしもべたちに言った。急いで一番良い服を持ってきてこの子に着せ、手に指輪をはめてやり、足に履物を履かせなさい。それから肥えた子牛を据えてきて振りなさい。食べて祝おう。最後はご一緒に。この息子は死んでいたのに生き返り、いなくなっていたのに見つかったからだ。そして祝宴を始めた。アーメン。この本文をもって父の心を知っていますかというタイトルで本則標牧師先生よりメッセージがあります。おはようございます。皆さん、久しぶりです。平和ですか？5월 첫 주일에 우리 믿음의 형제 자매들과 함께 다시 만나게 돼서 반갑습니다. 5月の1週目、皆さんとこのように出会って本当に感謝です。 오랜만에 우리 믿음의 형제 자매들과 함께 어떤 말씀을 나눌까 많이 고민했습니다. 久しぶりに皆さんと出会うので、どのような御言葉で分かち合おうか悩みました。 그러면서 우리 교회 처음 와서 설교했었던 때가 기억이 났습니다. で悩んでいるうちに私がこのうちの教会に初めて来て説教した内容をメッセージを思い出しました。 2016년 5월 15일에 우리 교회에서 처음 설교했습니다. 私は2016年5月15日にうちの教会で初めてメッセージをしました。 우리 일본부에서는 진리가 너희를 자유롭게 하리라 라는 제목으로 말씀을 나눴습니다. 日本部では真理があなたたちを自由にするというタイトルでメッセージをしました。 그리고 그 다음 주 22일에는 증인이 되리라 라는 제목으로 사도행전 1장 8절 말씀을 나눴습니다. また次の週22日は使徒言語録1章8節をもって証人となるというタイトルでメッセージをしました。 그리고 벌써 7년의 시간이 지났습니다. それからもう7年が経ちました。 시간이 정말 빨리 지났습니다. 時間が本当に早いと思います。 그때 했던 설교가 제 마음의 중심에 있는 내용들입니다. その時のメッセージは私の心の中にあった中心的なメッセージであります。 언제든 말씀 전할 기회가 있으면 가장 먼저 선포하는 메시지입니다. いつでもこのメッセージをするとき、一番まず宣言する御言葉であります。 이 메시지의 중심의 내용이 뭐였을까요? このメッセージの中心点は何だと思いますか？ 겉으로 드러나는 부분은 복음이라는 것입니다. 表に現れているのは福音だと思います。 복음에 대해서 설교했습니다. 私は福音についてメッセージをしました。 그리고 지난 7년 동안 메시지를 통해서 이 강조해 온 것이 복음에 대한 것입니다. それから去る7年間メッセージを通して強調したのもこの福音であります。 그런데 복음에 대해서 설교하면서 어려운 점이 생겼습니다. しかしこの福音をメッセージしながらその難しいところを見つけました。 복음이 자꾸만 우리의 행동과 연결된다는 것입니다. 福音が何か自分の行いにこの結び合わせているということです。 여러분은 복음하면 뭐가 떠오르십니까? 皆さん福音を言ったら何を思い出しますか？ 많은 경우에 전도를 떠올립니다. 多くは福音を言ったら伝道を思い出すと思います。 복음, 전도, 福音イコール伝道、 그리고 영혼 구원. 魂の救い、 그것이 우리의 할 일이고 それが私のやるべきことであって、 그것의 성과를 자꾸만 떠올리게 됩니다. そしてその結果を問うようになります。 복음이 예수 그리스도가 주는 것은 자유인데 福音、またイエス・キリストを与えてくださるのは自由であります。 자꾸만 우리에게는 부담이 되고 사역이 되고 행위가 됩니다. しかし私たちにはその福音を聞いたら負担になり、刺激になり、行いになります。 성경 전체의 중심 주제는 바로 복음입니다. 聖書全体のこの中心の主題は福音であります。
구약 성경은 이 땅에 오실 예수 그리스도를 가리키고 있습니다. 旧約聖書はこれから来られるイエス様を指しています。 신약 성경은 이 땅에 오신 예수 그리스도를 이야기하고 있습니다. また新約聖書は来られたイエス様を話しています。 그리고 앞으로 다시 오실 예수 그리스도를 예언하고 있습니다. またこれから再び来られるイエス様を予言しています。 왜 예수 그리스도를 이야기할까요? なぜイエス様を話すんでしょうか。 단순히 성경이 예수 그리스도라고 하는 인물을 보여주는 것일까요? 聖書は単純にイエス・キリストという人物を見せているんでしょうか。 복음이라고 하는 것이 예수를 믿고 구원받는다라는 것만 의미하는 것일까요? 福音というのはイエスを信じたら救われるということを意味しているんでしょうか。 성경은 단순히 인간 예수에게 집중하고 있는 것이 아닙니다. 聖書はこの人間イエスを集中しているものではありません。 예수 그리스도는 성경 전체의 중심을 보여주고 있습니다. イエス・キリストは聖書全体の中心であることを見せています。 우리가 창세기부터 요한계시록까지 읽어갈 때 거기를 중심을 흐르고 있는 중심이 있습니다. 創世記からヨハネに福音書まで読むとき、その中心を流れているメッセージがあります。 그것이 바로 하나님 아버지의 마음이라는 주제입니다. それは神様の父なる神様の心っていう主旨的なメッセージがあります。 창세기에서 하나님의 형상대로 인간을 창조하시고 심히 기뻐하셨던 하나님의 마음. 神様にかたどった人間を作り、それを見て喜んだ神様の心。 하나님의 말씀에 불순종하고 자기 스스로 왕노릇하기 위해 하나님을 떠나버렸던 인간을 향한 하나님의 마음. 神様の御言葉を不従順し、自分自ら王になろうとしていた。そして神様を離れてしまった人間に向かっての神様の心。 불순종은 아담을 향해서 네가 어디 있느냐 부르셨던 불순종한 인간이 스스로 하나님께 돌아오기를 간절히 바라셨던 하나님의 마음. アダムに向かってあなたはどこにいるのかって呼びかけた。そしてその不従順な人間に神様のところに戻ってくることを切に願っている父なる神様の心。 이집트에서 400여 년간 노예 생활하면서 신음하고 부르짖는 이스라엘 백성의 고통을 들으시고 불쌍히 여기셨던 하나님의 마음. エジプトで奴隷として生活で苦しんで、また神様叫んでいたイスラエル民たちのその苦しんでいる姿を見て憐れんでいた神様の心。 이집트의 노예 생활에서 벗어나게 해줬지만 눈앞에 보이지 않는 것들 때문에 끊임없이 불평하고 불만족하고 불순종하는 이스라엘 백성들 향하신 하나님의 마음. 奴隷生活から自由になったけど、目の前にあるべきものがないことで続けて絶えず不平不満し不従順したイスラエル民たちへの対する神様の心。 하나님께서 약속하신 땅 가나안 땅으로 인도했지만 그토록 금지했던 가나안의 우상을 섬기며 타락한 이스라엘 백성들 향하신 하나님의 마음. 神様が約束したカナン地に導いたけど、そこでは神様が禁じてたカナンの空上を拝み堕落したイスラエル民たちへの神様の心。 세상의 모든 민족이 두려워했던 이스라엘 백성들이었는데 이제 적은 수의 가나안 족속에게도 벌벌 떨게 되는 한심한 모습으로 전락해버린 이스라엘 백성들을 바라보는 하나님의 마음. 世のすべての民族が恐れてたイスラエル民だったんですけど、いつの間にかこの小さい群れのカナン民族の前にも恐れてしまう惨めな姿に転落してしまったイスラエル民たちを見ている神様の心。 조금만 평안해지면 우상 숭배에 빠지고 자기 마음대로 살다가 환난과 어려움을 당하면 하나님 앞에 나와서 도와달라고 울부짖는 이스라엘 백성들을 보시는 하나님의 마음. 少し楽になったら空上に陥ってまた自分勝手に生きて患難と苦難に出会ったらまた神様の前に出てきて助けてほしいと叫び続けるイスラエル民たちを見ている神様の心。 하나님을 떠나서 다른 우상들을 섬기며 죽을 수밖에 없다고 말씀하시고 멸망할 수밖에 없다고 끊임없이 선지자들을 보내셨지만 그 말을 듣지 않고 그 선지자들을 죽여버리고 마침내 멸망과 심판까지 밀려간 이스라엘 보시는 하나님의 마음. 神様を離れて空上を拝んだら死ぬしかないと、滅びるしかないと続けてそのような話を預言者たちを送ってその話をしたんだけど、その話を聞かず最後滅亡でまた裁きに流れてしまったイスラエル民たちを見ている神様の心。
스스로 세우신 하나님의 나라, 하나님의 백성 이스라엘을 세상 나라의 손을 통해서 멸망시킬 수밖에 없고 나라 잃은 포로의 신세로 끌려가는 이스라엘을 바라보시는 하나님의 마음. 自ら建てた神の国をこの世の国によって滅ぼし、国を失って捕虜になっていくそのイスラエルの民たちを見ている神様の心。 그리고 신약 성경의 마지막인 요한계시록에 나타나는 하나님 말씀에 순종하고 예수 그리스도의 복음 때문에 죽임당한 순교자들의 피를 갚아주시는 하나님의 마음까지. そして新約聖書の最後のヨハネ黙示録では神様の御言葉に従順してまたイエス・キリストの福音のために死んだその殉教者の血を報いてくださるという神様の心まで。 성경은 하나님의 마음으로 가득 차 있습니다. 聖書は神様の心で満たされています。 그 하나님의 마음을 가장 잘 보여주고 있는 비유가 오늘 읽었던 누가복음 15장에 나오는 기다리시는 아버지의 비유입니다. その神様の心を一番よく表しているその例え話が今日一緒に読んでいたルカによる福音書15章に出ている待っておられる父の例えであります。 우리는 쉽게 누가복음 15장의 이 비유를 탕자의 비유라고 이야기합니다. 私たちはよくこのルカによる福音書15章を放蕩息子の例えだと思います。 그래서 집 나간 아들의 포커스를 둡니다. それで家出をしたその息子にフォーカスを当てます。 아버지를 떠나서 고생하고 돌아온 아들에게 중점을 두고 있습니다. 家出をして苦労してまた戻ってきたその息子に焦点を当てます。 하지만 예수님의 이 비유는 집 나간 아들이 돌아오는 것에서 끝나지 않습니다. しかしこの例え話は家出をした息子が戻ってきた話で終わってません。 오늘 읽었던 24절까지는 분명히 집 나간 아들에 대한 이야기입니다. 今日一緒に読んでた24節までは確かに家を出た息子の話であります。 하지만 더 큰 비중을 가지고 있는 것은 그 다음의 이야기입니다. しかしもっと大きなこの重点を置いているところは次に出ている話です。 그것이 25절에서 시작해서 32절까지 이어지는 내용입니다. それが25節から32節までの話であります。 집 나간 작은 아들에 대한 아버지의 반응에 보이는 큰 아들의 이야기입니다. 家を出た息子に対するお父さんの反応を見て、長男がどのように反応してたかを話している内容です。 집을 나가진 않았지만 마음이 떠나 있었던 큰 아들의 이야기입니다. 家を出てはないけど心が離れてしまった長男の話です。 이 큰 아들도 아버지의 입장에서 보면 집을 떠나간 아들과 다르지 않고 마찬가지로 탕자일 수밖에 없습니다. この長男もお父さんの立場から見ると家出をした息子と同じく放蕩息子と同じであります。 이 두 이야기의 중심에 있는 인물이 있습니다. この2つの話の中心的な人物がいます。 그분이 바로 아버지입니다. それが父であります。 기다리시는 아버지입니다. 待っておられる父です。 누굴 기다리고 있습니까? 誰を待っているんでしょうか。 집 나간 아들 기다리고 있습니다. 家出をした息子を待っています。 누구를 기다리고 있습니까? 誰を待っているんでしょうか。 마음이 떠난 아들을 기다리고 있습니다. 心を離れてしまった息子を待っておられます。 그래서 누가복음 15장 비유의 중심 주제는 기다리시는 아버지입니다. なのでルカによる福音書15章の本当の中心的な主題は待っておられる父です。 이 아버지의 마음이 바로 하나님 아버지의 마음입니다. この父の心が天のお父さんの心であります。 우리 21절 말씀 한번 읽어보겠습니다. 一緒に21節を読んでみます。21節です。一緒に読みます。せーの。息子は言った。お父さん、私は天に対しても、またお父さんに対しても罪を犯しました。もう息子と呼ばれる資格はありません。アメン。 여러분이 아버지라면 어떻게 반응하시겠습니까? 皆さんがお父さん、ここに出ているお父さんならどのように反応しますか？ 우리가 알고 있는 이야기를 잠깐 정리해 보겠습니다. こちらを知っているこの話をちょっとまとめてみます。 이 작은 아들은 아버지가 돌아가신 다음에 받을 유산을 나에게 미리 달라고 요청했습니다. この息子はお父さんが死んだ後にもらうその遺産をもらって先に出たんですね。 유산이라고 하는 것은 아버지가 돌아가신 다음에 나누는 것입니다. 遺産っていうのはお父さんが亡くなってからもらうものです。 그런데 이 아들은 아버지가 살아계신데 아버지가 돌아가셨다고 치고 그 재산을 달라는 것입니다. しかしこの息子はもうお父さんが生きているにもかかわらず死んだと思って自分がもらう遺産をもらっています。 그리고 그 재산을 가지고 마음대로 써버립니다. その遺産をもらってから自分勝手に使います。 그리고 망했습니다.
そして滅んでしまいます。 그리고 거지가 됐습니다. そして孤児になりました。 그리고 아버지에게 돌아오는 것입니다. それからお父さんに戻ったんですね。 여러분이라면 그 아들한테 뭐라고 하시겠습니까? 皆さんがこのお父さんだったらその息子に何と言うんですか？ 그래, 너 고생하니까 이제 정신 차렸구나. たくさん苦労したからやっとこう正気戻ったね。 네가 어떤 잘못했는지 다 반성했냐? 反省したのか？ 너 정말 이제 새롭게 살 거냐? 本当にちゃんと生きるのか？ 아니면 아예 집에서 나가라. そうじゃなかったらもう家に戻らないで。 네 잘못을 네가 아는데 너는 반성하고 진정으로 회개할 때까지 돌아올 수 없다. 自分のこう間違いを起こしてたらその悔い改めないと家に戻ることはしないで。 여러분 어떻게 반응하시겠습니까? 皆さんどのように反応しますか？ 그런데 누가복음 15장에 나와 있는 아버지는 전혀 다르게 반응을 보입니다. このルカによる福音書15章に出ているお父さんの反応は全然違うんですね。 22절에서 24절 읽어보겠습니다. 22から24節を一緒に読みます。22から24までです。せーの。しかし長屋はしもべに言った。急いで一番良い服を持ってきてこの息子に着せ手に指輪をはめてやり足に履物を履かせなさい。それから肥えた子牛を連れてきて放りなさい。食べて祝おう。この息子は死んでいたのに生き返り亡くなっていたのに見つかったからだ。そして祝宴を始めた。アメン。 아버지는 이 아들을 복권시키고 있습니다. このお父さんはこの息子をまたこう立場を戻してくれるんですね。 이 아들이 내 아들이라고 하는 것을 사람들 앞에서 공표하고 있습니다. この息子は自分の息子であることをみんなの前に公に表しているんです。 그의 잘못에 대해서 야단치지 않습니다. 彼がどのように間違っているのそれを指摘しないんです。 그가 끼쳤던 손해에 대해서 뭐라고 이야기하지 彼 않습니다. が犯したその損についても話してないんで 오히려 す。 그를 끌어안아주고 있습니다. 逆に彼を抱きしめてくれるんで 그를 す。 다시 거지가 아니라 아들로 받아주고 있습니다. 彼を孤児じゃなくて息子として受け入れてくれるんですね。 아들은 더 이상 아들이 아니라 종으로라도 받아주십시오라고 이야기하지만 息子はその自ら言うんですね。私は息子じゃなくて孤児でいいんですよと言うんですけど。 아버지는 이 아들을 아들로서 품어주고 있습니다. しかしお父さんはこの息子を本当に自分の息子だと思って息子として受け入れてくれました。 어떻게 이것이 가능할까요? これがどうやってできるんでしょうか。 우리 20절 말씀 읽어보겠습니다. 一緒に20節を読んでみます。20節です。せーの。そして彼はそこを立ち父親元に行った。ところがまだ遠く離れていたのに父親は息子を見つけて哀れに思い走り寄って首を抱き接吻した。アメン。 아들이 아버지를 향해서 걸어가고 있을 때 息子が父のところに向かっていきます。 아직도 거리가 멀리 떨어져 있는데 まだ遠く離れていたんですね。 아버지가 그를 향해서 달려가고 し 있습니다. かし父親は彼を向かって走っています。 거기에 성경이 이렇게 표현합니다. 聖書にはこのように言っています。 아버지가 그를 보고 측은히 여겨 父親は息子を見つけて哀れに思い 불쌍히 여겨 哀れに思い 이 마음이 바로 하나님 아버지의 마음입니다. これが父なる神様の心であります。 신약 성경에서 보여준 예수 그리스도의 마음이 바로 이 마음입니다. 新約聖書のイエス・キリストの心がこれであります。 예수님께서 측은히 여겨 イエス・キリストが哀れに思い 예수 그리스도께서 불쌍히 여겨 イエス・キリストが本当に私たちを哀れに思い 아픈 사람들을 보며 측은히 여기셨습니다. 気づいている人たちを神様イエス様は哀れんで思いました。 어둠 가운데 있는 사람들을 보면서 불쌍히 여기셨습니다. 暗闇の中にいる人たちを哀れに思いました。 조금 전에 성경의 이야기들 이스라엘을 바라보신 하나님의 마음을 이야기했습니다. 私はさっきイスラエル民たちを見ている神様の心を話しました。 그 하나님의 마음은 어떤 마음이었을까요? その神様の心はどんな心だったんでしょうか。 그 마음은 바로 측은히 여기는 마음입니다. その心は哀れに思う心です。 불쌍히 여기는 마음입니다. 哀れみの心です。 잘못했지만 자녀이기 때문에 불쌍히 여기는 것입니다. 間違いを起こしたけど息子だから子供だから哀れみに思いますね。 죄를 지었고 큰 손해를 끼쳤지만 자녀이기 때문에 용서해 주는 것입니다. 罪を犯して損を犯したけど息子だから子供だから許してあげるんです。 반역하지만 불순종하지만 자녀이기 때문에 안타깝게 여기는 것입니다. 反逆したけど息子だから子供だから哀れんで思います。 하나님의 불쌍히 여기시는 마음, 측은히 여기시는 마음, 그 마음 때문에 저와 여러분이 살아났습니다. その神様の心、
憐れみの心があったから私たちも救われました。 우리가 구원을 받았습니다. 私たちは救われました。 우리가 생명을 얻었습니다. 命をもらいました。 예수 그리스도가 이 땅에 오셨습니다. イエス・キリストこの世に来られました。 바로 이 십자가가 그 예수 그리스도, 우리를 향하신 하나님의 측은히 여기는 마음을 보여주고 있습니다. この十字架が私たちを憐れみに思うその神様の心が現れています。 하나님을 믿는다고 말하지만 내 마음에 다른 사람을 측은히 여기는 마음이 없다면 스스로 돌아봐야 됩니다. 私たちがイエス様を信じると言いながら私自分の中に人を憐れみに思う心がなかったならば自分の顧みる必要があります。 내가 하나님 아버지의 측은히 여기는 그 마음 때문에 구원받았다는 것을 기억하지 못하는 것입니다. それは自分が神様のその憐れみによって救われたことを覚えてないからです。 내가 잘나서 구원받았다고 착각하고 있는 것입니다. 自分がうまくやったから救われたとそのように錯覚している。 내가 무언가 열심히 있고 희생하고 헌신하기 때문에 구원받았다고 구원받을 만한 자격이 있기 때문에 받았다고 착각하는 것입니다. 一生懸命したから私がそのように努力したから救われたとそのように誤解しているんです。 혹은 내가 아직 구원받지 못했기 때문에 그 분량을 채워야 한다고 오해하고 있는 것입니다. または自分がまだ救われてないから救われるために何か頑張らないといけないと思うからです。 오늘 본문 바로 뒤에 나오는 큰아들의 모습이 그런 모습입니다. 今日の本文のその後に出てくる長男の姿がそのような姿です。 조금 전에 이야기했던 것처럼 집 나갔던 아들이 돌아오니 아버지가 잔치를 벌였습니다. 家出をしたその放蕩息子が戻ってきたらお父さんが喜んでその宴会を開きました。 모두가 기뻐하고 잔치를 벌이고 있습니다. みんな喜んでその宴会に参加しました。 그런데 큰아들이 일하고 돌아오다가 그 소리를 들었습니다. しかしその長男が仕事から帰ってきてその音を聞きました。 저 잔치가 뭐냐고 종들에게 そ 물어봤습니다. の宴会は何事かとしもべに聞きました。 종들이 와서 이야기합니다. しもべが来て言います。 당신의 동생이 돌아왔기 때문에 주인님께서 잔치를 벌이고 있습니다. あなたの弟が戻ってきたからご主人さんがこの宴会を開きました。 여러분이라면 거기에 대해서 어떻게 반응하시겠습니까? 皆さんがその話を聞いたとどのように反応しますか？ 우리 28절 말씀 읽어보겠습니다. 28節を一緒に読みます。せーの。兄は怒って家に入ろうとせず父親が出てきてなだめた。 큰아들은 화를 내면서 들어가지 않으려고 했습니다. 長男は怒って家に入ろうとしなかったんです。 지금 바로 앞에서 큰 잔치가 벌어졌고 모두가 기쁨 가운데 있는데 거기에 들어가지 않으려고 합니다. みんなその大きな宴会に参加して喜んでいるのにその場所に入ろうとしないんです。 그런데 아버지가 그를 달래기 위해서 나오고 있습니다. しかしここを見てお父さんが彼をなだめるために家から出てきます。 밖에서 그냥 화내고 있어라 하는 것이 아니라 아버지가 그를 찾아가서 달래주고 있습니다. 外で怒っているその息子をほっと置かずお父さんが出てきて彼をなだめに出ています。 그 큰아들이 아버지에게 하는 이야기를 한번 들어보십시오. その長男がそのお父さんに何を言ってどのように言っているのか見てください。 우리 29절 30절입니다. 29節30節です。しかし兄は父親に言った。この通り私は何年もお父さんに仕えています。言いつけに背いたことも一度もありません。それなのに私は友達と宴会をするために子ヤギ一匹すらくれなかったのではないですありませんか。ところがあなたのあの息子が娼婦ともと一緒にあなたの新書を食いつぶして帰ってくると肥えた子牛を放っておやりになる。 아멘. 여러분 이 큰아들의 분노가 느껴지십니까? この長男の憤りを皆さん感じますか？ 이 큰아들의 마음이 느껴지십니까? この長男の心がどういう心か分かりますか？ 그런데 이 큰아들이 이야기했던 내용들은 잘못된 이야기들입니다. しかしこの長男の話は全然間違った話です。 아버지는 한 번도 이 아들을 종처럼 여긴 적이 없습니다. お父さんはこの長男を一度もしもべだとしもべ扱いをしたことはありません。 그런데 이 큰아들은 자기가 종처럼 아버지에게 순종했다라고 し 이야기합니다. かしこの長男は自分がお父さんにまるでしもべのように従順したと言っています。 아들로서 기쁨으로 선택한 것이 아니라 종이라 어쩔 수 없이 일하게 된 것처럼 이야기하고 있습니다. 自分が息子だから喜んでこのようにしたんじゃなくてしもべだからしょうがなくこういうのをやったと言ってるんです。 아버지의 명령을 한 번도 어긴 적이 없다고 이야기하지만 お父さんの話に一度も背いたことないと言ってるんですけど 아버지의 마음을 그는 알지만 행하지 않고 있습니다. しかし彼はお父さんの心が何かは知ってながらそれに従順してないです。 아버지의 재산을 다 삼켜버렸다고 이야기합니다. その
弟がそのお父さんのその財産を全部ゼロにしたと言ってるんですね。 아닙니다. しかし違います。 동생의 몫을 없애버린 것이지 아버지의 재산을 없앤 것이 아닙니다. 弟がもらうべきその財産を彼がいただいただけで全財産をそのゼロにしたわけではありません。 분노하고 있는 큰아들에게 아버지가 다가와서 이야기하십니다. このように怒っているその長男のところにお父さんがもう寄ってきます。 31절 32절입니다. 31節32節です。一緒に読みます。すると父親は言った。子よ、お前はいつも私と共に一緒にいる。私のものは全部お前のものだ。だがお前のあの弟は死んでいたのに生き返った。いなくなっていたのに見つかったのだ。祝宴を開いて楽しみ喜ぶのは当たり前ではないか。アメン。 아버지는 아들에게 그가 어떤 존재인지를 확인시켜 주십니다. お父さんはこの長男にあなたはどういう存在であるかをはっきりと示しています。 너는 일꾼이 아니라 내 아들이다. あなたはしもべではなく私の息子である。 그리고 아버지가 큰아들에게 원하는 것은 단 한 가지였습니다. そしてお父さんがその長男に願っているのは一つだけです。 아버지처럼 측은히 여기는 마음을 가져달라는 것입니다. お父さんのように憐れむ心を持ってほしい。 아버지처럼 측은히 여기는 마음을 가지고 있었다면 お父さんのようにその憐れみの心を持っていたならば 큰아들은 동생을 찾아 나서지 않았을까요? その長男はその弟を探しに出たんじゃないでしょうか。 동생이 어디 있든지 그가 아버지의 재산을 다 삼켜버리고 고난 가운데 있을 때 그를 찾아 나서지 않았을까요? 息子が弟がどこに行ったとしてもそのお父さんの財産を全財全部使いこなしたとしてもその苦難の中にいたとしても彼を弟を探しに出たんじゃないでしょうか。 아버지처럼 측은히 여기는 마음을 가지고 있었다면 お父さんのように憐れむ心を持っていたならば 동생이 다른 곳에서 죽지 않고 아버지께로 살아 돌아왔다는 사실만으로도 안도하고 기뻐할 수 있지 않았을까요? 弟が外でどこかで死ななくその父のところに元に戻ってきたことに安心して喜んだんじゃないでしょうか。 아버지처럼 측은히 여기는 마음을 가지고 있었다면 お父さんのように憐れむ心を持っていたならば 당신의 아들, 아버지의 아들이라고 부르지 않고 잃어버린 내 동생이라고 부를 수 있지 않았을까요? 弟をあなたの息子、父の息子と呼ぶんじゃなくて失われた、亡くした私の弟と言うんじゃないでしょうか。 하나님께서는 우리에게 부탁하십니다. お父さんは父なる神様私たちに願います。 너희도 이 마음을 품어주지 않겠니? あなたたちもこの心を抱いてほしい。 하나님 아버지처럼 측은히 여기는 마음, 불쌍히 여기는 마음을 품어주지 않겠니? 天の父なる神様のようにこの憐れむ心をあなたたちも持ってほしい。 기도하겠습니다. 一緒に祈ります。 살아계신 아버지 하나님 감사드립니다. 生きておられる神様感謝します。 하나님 아버지의 측은히 여기는 마음, 불쌍히 여기는 마음으로 우리가 구원받았음을 기억합니다. 天の父なる神様のその憐れむ心によって私たちは救われたことを覚えます。 우리도 아버지 하나님처럼 측은히 여기는 마음, 불쌍히 여기는 마음을 품게 하여 주옵소서. 私も神様のように父なる神様のように憐れむ心を持つようにどうか導いてください。 감사드리고 예수님의 이름으로 기도드립니다. 感謝しイエスキリストの皆を通してお祈りを捧げます。アーメン。 아멘.